สวีดาสวัสดีครับทุกคน มื้อนี้ก็มีเมนูกระเจี๊ยบชุบแป้งทอดกับน้ำพริกกะปิมาแนะนำทุกคนเลยครับ สำหรับกระเจี๊ยบนะครับ ก็สามารถเอาไปเฮ็ดได้หลายอย่าง บ่ว่าจะเอาไปลวกจิ้ม ผัดน้ำมันหอย หรือว่าจะเอามาชุบแป้งทอดแบบนี้ก็ได้ ขั้นตอนแรกนะครับทุกคน หั่นกระเจี๊ยบนะครับ แล้วก็เอาไปตั้งน้ำ ใส่เกลือลงไปนำครับจักหน่อยหนึ่ง กะว่าเขาสุกพอประมาณนะครับทุกคน แล้วก็เอามาน็อกใส่น้ำเย็น บ่ต้องลวกโดนเด้อครับทุกคน ให้เขามีความกรุบๆ กรอบๆ แหน่ บาดนี้ก็น็อกใส่น้ำเย็นทิ้งไว้เลยครับทุกคน เดี๋ยวเราจะไปเฮ็ดแป้ง เพื่อที่จะเอามาชุบกับกระเจี๊ยบเด้อครับ เราก็สิน็อกน้ำเย็นทิ้งไว้แบบนี้เลยเด้อครับทุกคน แล้วก็คายน้ำเหนียวๆ ออกจากกระเจี๊ยบ เดี๋ยวเราไปเตรียมแป้งที่จะเอามาชุบได้เลยเด้อครับ อยากจะบอกทุกคนว่าผมบ่ได้ตวงเลยเด้อครับทุกคน กะเอาอย่างเดียวเลย ใส่แป้งทอดลงไปแบบนี้เลยครับทุกคน แล้วเราจะใส่ไข่ลงไปนำเด้อครับ มื้อนี้ผมก็สิใส่ไข่สองหน่วยเด้อครับทุกคน ตอกไข่ลงไปแบบนี้เลยครับ หลังจากใส่ไข่แล้วเราก็สิปรุงเครื่องนะครับ ด้วยรสดีหรือว่าฟ้าไทยก็ได้ มีอิหยังก็ใส่อันนั้นได้เลยเด้อครับทุกคน หลังจากนั้นแล้วก็คลุกเคล้าส่วนผสมต่างๆ ให้เขาเข้ากันเด้อครับ ไข่ แป้ง แล้วก็ผงรสดีหรือว่าผงฟ้าไทย คลุกเคล้าโคเล่โคเล่ไปเรื่อยๆ เลยเด้อครับทุกคน จนกว่าทุกอย่างเขาจะเข้าเครื่องกันดี โคเล่โคเล่ไปเรื่อยๆ เลยเด้อครับทุกคน จนกว่าเขาจะเข้าเครื่องกันระหว่างแป้งกับไข่ บางคนเพิ่นสิมีผ้าขาวมากรองนำเด้อครับทุกคน ผ้าขาวบาง แต่ผมคลุกเคล้าได้แบบนี้แล้วก็เอาไปลงชุบกับกระเจี๊ยบได้เลย เฮ็ดง่ายๆ ครับทุกคน เฮ็ดง่ายมันก็ง่าย เฮ็ดให้ยากมันก็ยากนั่นล่ะครับ ขั้นตอนนี้อาจสิใช้เวลาแหน่เด้อครับ จักหน่อยหนึ่งทุกคน เพราะว่ากว่าแป้งกับไข่จะเข้ากัน เขาก็ต้องใช้เวลาแหน่ หลังจากที่แป้งกับไข่เข้าเครื่องกันดีแล้วเด้อครับทุกคน ก็สิเอาลงมาชุบคลุกเคล้ากับกระเจี๊ยบที่เราได้ลวกไว้เลยครับ เทลงไปแล้วก็ทำให้ส่วนผสมทุกอย่างเขาเข้าเครื่องกับโตกระเจี๊ยบเด้อครับทุกคน บัดทีนี้เริ่มโคเล่ได้อีกเลยครับ ปิ้นซ้ายปิ้นขวา ปิ้นหน้าปิ้นหลังไปแบบนี้เลย เฮ็ดไปเรื่อยๆ ครับทุกคน เฮ็ดกับข้าวบ่ต้องใจร้อนเด้อครับทุกคน ใจเย็นๆ เฮ็ดตามใจเฮา ตามสไตล์เฮา บ่ต้องคิดว่ามันผิดหรือถูก สะดวกแบบใดก็เฮ็ดแบบนั้นล่ะ แม่นบ่ครับทุกคน ขอให้มันถูกปากเฮาเองก็พอ เฮ็ดกินเองบ่ได้เฮ็ดขาย ถ้าเฮ็ดขายจั่งว่าไปอีกแบบ คลุกเคล้าโคเล่โคเล่จนว่าแป้งกับกระเจี๊ยบเขาเข้ากันดีเด้อครับทุกคน บัดทีนี้เฮาก็สิเอาลงไปทอดได้เลย ตั้งกระทะใส่น้ำมัน กะว่าน้ำมันเดือดแล้ว เฮาก็สิเอาลงไปทอดแบบนี้ ทอดทีละหน่อยเด้อครับทุกคน บ่ต้องฟ้าว ทอดไปเรื่อยๆ จนกว่าเขาจะออกเหลืองๆ ทองๆ เด้อครับทุกคน ในระหว่างนั้นนะครับ เฮาก็สิมาเฮ็ดพริกกะปิรอเลย พริกกะปิเคยเฮ็ดคลิปลงไปแล้วเด้อครับทุกคน บ่ได้เฮ็ดยากเลย ใส่พริกแดงจินดา กระเทียม ผงชูรส น้ำตาลครับทุกคน ใส่ลงไปแล้วก็โขลกๆ นะครับ ใส่น้ำตาลกับผงชูรสลงไปเพื่อบ่ให้พริกกับกระเทียมเขากระเด็นเด้อครับทุกคน ปานนั้นก็ยังกระเด็นอยู่ ตำๆ ยั่วๆ โขลกๆ เลยเด้อครับทุกคน จนกว่าเขาจะละเอียด ถ้าละเอียดได้ที่แบบนี้แล้ว เฮาก็สิใส่กะปิลงไปครับ แล้วก็ตำๆ ยั่วๆ อีกครับ เสร็จแล้วก็ใส่บักนาวลงไป ส้มหลายใส่หลาย ส้มน้อยใส่น้อยเด้อครับทุกคน มักรสชาติแบบใดปรุงรสชาติตามที่เฮามักได้เลย แต่น้ำพริกกะปิสำหรับผมแล้วผมมักรสชาติเปรี้ยวหวาน ปรุงเครื่องเรียบร้อยแล้วก็เทน้ำฮ้อนลงไปครับทุกคน ใส่น้ำฮ้อนลงไปนำ ยั่วๆๆ โคเล่โคเล่เด้อครับทุกคน บัดทีนี้ก็ลองซิมเบิ่ง ขาดเหลืออิหยังก็เติมลงไปได้ เฮาสิบ่ใส่น้ำปลา เพราะว่ากะปิเขามีความเค็มอยู่แล้ว นี่ครับทุกคน เสร็จเรียบร้อยแล้วก็จะได้ประมาณนี้เลย กระเจี๊ยบชุบแป้งทอดกับน้ำพริกกะปิ ลืมบอกทุกคนว่าน้ำพริกกะปิก็สิใส่บักแข้งหรือว่าบักเขือพวงลงไปนำ ลองไปเฮ็ดกินเบิ่งเด้อครับ